నీరు ఎగిసి పడినప్పుడు, వరదలు పొంగినప్పుడు, విజయవాడలో మన ఆశా కిరణం. కరూర్ వైశ్య బ్యాంక్ మనతోనే, మన చుట్టూ ఉంది, తోడుంటుంది. ఇవాటి కష్టాల్లో మనకు తోడుగా వెన్నంటి ఉండి ప్రేమను పంచుతారు. ఎవరైనా దారి తప్పినా కేవీబీ తోడు నిలుస్తుంది ఎప్పుడు ఎల్లప్పుడూ. మన బతుకుల్లో వెలుగులు నింపుతూ, మన చేతిలో ప్రేమను చేరుస్తూ, ఎవరైనా మార్గం కోతోయినా కేవీబీ తోడుగా మనతోనే నిలుస్తుంది. కన్నీరుని తుడుస్తూ, బతుకులను బాగు చేస్తూ, వీధుల్లోనూ ఇళ్లల్లోనూ ఆశను నింపుతూ, ప్రతి ఒక్కరికి తిరిగి బతుకు చూపిస్తూ, ఇదే ఆశక్తుకు మళ్ళీ వెలిగిస్తారు. మన బతుకుల్లో వెలుగులు నింపుతూ, మన చేతిలో ప్రేమను చేరుస్తూ, ఎవరైనా మార్గం కోతోయినా కేవీబీ తోడుగా మనతోనే నిలుస్తుంది. కన్నీరుని తుడుస్తూ, బతుకులను బాగు చేస్తూ, వీధుల్లోనూ ఇళ్లల్లోనూ ఆశను నింపుతూ, ప్రతి ఒక్కరికి తిరిగి బతుకు చూపిస్తూ, ఇదే ఆశ బతుకు మళ్ళీ వెలిగిస్తారు. మన బతుకుల్లో, మన చేతిలో, మన బతుకుల్లో వెలుగులు నింపుతూ, మన చేతిలో ప్రేమను చేరుస్తూ, ఎవరైనా